ప్రేమ ఇది అంతుచిక్కని రోగాన్ని సైతం నయం చేయగలదు. ప్రేమ ఇది మృత్యువుని సైతం పోరాడి గెలవగలదు. అలాంటి ప్రేమనే పట్టుకున్నాను సంవత్సరం క్రితం. మా కులం వేరు, మా సాంప్రదాయం వేరు. ప్రేమ ఇది అన్ని సాంప్రదాయాలను కలపగలదు, ఇది అన్ని కట్టుబాట్లను తెంచగలదు అని గుడ్డిగా నమ్మాను. నది సముద్రంలో కలవకుండా ఉంటుందా? నమ్మాను. సముద్రం అలల్ని పుట్టించకుండా ఉంటుందా? నమ్మాను. సముద్రం అంతటి తన మనసులో రత్నాలు కాదు, ఉన్నది రోగాల. పర్వాలేదు, నేనున్నాను అని స్వీకరించాను. ఒకరోజు ఒక నెలలాగా, ఒక నెల ఒక సంవత్సరంగా, ఒక సంవత్సరం ఒక జీవితంగా గడపాలని ఆశించాను. తనే నా దేవత అని ఆరాధించాను. కానీ తానొకటి తలిస్తే దైవం ఒకటి తలిచింది అన్నట్టు ఒక జీవితం ఒక సంవత్సరంగా, ఒక సంవత్సరం ఒక నెలగా నా ప్రేమ ఆయుష్ తగ్గిపోయింది. ఇప్పుడు విడిపోయి నెల రోజులైంది. నది స్వభావం సముద్రంలో కలవడమే అన్నట్టు, సముద్రం సహజ నైజం అలనే పోటెత్తించడమే అన్నట్టు ఒక్కో వల ఒక్కో సునామై ప్రజ్వరిల్లింది. మా మనసుల మధ్య బంధాన్ని కాల్చిపడేసింది. సముద్రం నుంచి నది విడిపోయినట్టు, నది నుంచి చెరువులు విడిపోయినట్టు నా నుండి తను విడిపోయింది. సాంప్రదాయాలు కలవని మా కుటుంబాల మధ్యలో అవే మా ప్రేమకి చావు మేడ మోగించింది. అయినా నాపై తనకు గట్టి నమ్మకం. వెన్ ద సర్వైవల్ బికమ్ క్వశ్చన్, హౌఎవర్ హీ సర్వైవ్స్ అని. కానీ తనకు తెలియదు, రోజుకి తన పేరు తెలుసుకునే క్షణాలెన్నో. తన ఆలోచనలు కమ్మేసి మనసు తన కోసం తప్పిస్తున్న తపాలెన్నో. కానీ ఆ క్షణానికి తెలియదు కదా, పరుగెత్తే అలలకైనా అలసట వస్తుందేమో, కానీ తన కోసం తప్పించే మనసుకి రాదు అని. ప్రేమించిన ప్రియురాలు దూరమైంది. పోరాడి గెలవాల్సిన మృత్యువు రోజు కబళించి వేస్తుంది. మృత్యువుకి రోజు ఆహారం అయ్యే బదులు ఒక్కరోజు నాది అనుకుంటే మంచిది అని నిర్ణయించుకున్నాను. ఆ నాది కానీ ఆ రోజు ఈ రోజే అని గట్టిగా ఫిక్స్ అయ్యాను. ఇలాంటి ఆవేదనతో ప్రేమ విఫలమైంది అని ఆత్మహత్య ఆలోచనలు వచ్చే ప్రతి మనసుకి గట్టిగా చెప్పాలి, స్టాప్. పాపము తరువై పుడమికి బరువై పెరిగిన ధర్మగ్లానిని పెరుగగా పరశురాముడై భయద భీముడై, పరశురాముడై భయద భీముడై ధర్మాగ్రహ విగ్రహుడై నిలిచిన క్షౌత్రియ క్షత్రియ తత్వమే భార్గవుడు. ఇది సమయం నీలో పరశురాముడు ఉదయించడానికి, నిన్ను వెంటాడే రాక్షస ఆలోచనల్ని వేటాడడానికి.